저 서천에 10년 넘게 살았는데 반려 해변이나 이런 것들이 있는 것도 나와서 처음 알았고요. 바닷가에 그냥 버려진 그 유리 같은 게 다시 이렇게 재활용이 돼서 뭐 보석으로 쓰여진다는 건지 뭐 이런 것도 좀 신선했어요. 그런 것들이. 새도 망원경으로도 자세하게 보는 게 너무 신기했고, 또 아이랑 무엇보다도 이제 해변에 가서 볼 줄만 알았지 들어가서 유리 조각 줍는 건 처음 알았거든요. 이곳에 오니까 구체적인 자연 환경에 대해서 많이 듣게 되면서 저도 관심 갖고 아이도 많이 관심 갖게 된 것 같아요. 그래서 특별한 시간을 갖게 되었던 것 같습니다. 버려지는 쓰레기를 공예를 한다는 게 신기했어요. 철새 보고 쿠키 만들고 유리 줬고 유리 주는 걸로 유리 공예품도 여러 가지 만들고 다른 커피콩으로 다른 것도 꾸몄고 보드게임도 했는데 가장 인상 깊었던 거는 보드게임 같습니다.